এরে, কই গেলা? এই যাই। আম্মা, কিতা অইছে গো আব্বা? ওই তো, আবার তান পাওয়ে টানা মারি দিছে। ও বা আব্বা, তুমারে আমি কত দিন কইলাম, বালা এগু ডাক্তর দেখাও, পয়সা লাগলে আমি দিমুনে। না বেটা, ইতা এমনেউ কমি যাইবো। বেমার আবার এমনে কমি যায় নি? কত লাগে আমারে কও। বাবার হুরু ফুয়া, আমি থাকতে তুই লইয়া যাইতে কেনে আব্বারে ডাক্তরর গেছে? ও আব্বা, বিকালে আমি তুমারে ডাক্তরর গেছে লইয়া যাইমু বা। এরে ভাইসাব, হক্কলতাত জোর খাটাইও না, বুঝছো নি? বাপ তুমার একলা নায়। আব্বারে কইরাম, আরো কয়দিন যুদি বাঁচার ইচ্ছা থাকে, তে আক্কেল আলীর লগ ধরো বা। আক্কেল আলীর পয়সার অভাব নাই। এক কাম করো, অখনউ চলো, তুমারে লইয়া মেডিকেল যাইমু। ও বেটাইন, তুমরা ইতা কিতা হালত লাগাইলায়? ও জাহানারা, আমার ইতা ফুয়াইন্তর হালত দেখিয়া তো আমার বেমারও কমি গেছে। ইতা হিংসা ভাই, হিংসা। দেখিলিরা দুই পয়সা রুজি করলিরাম, জ্বলিয়া মররা, হক্কল কামো বাধা দেইন। এরে গো মাইজি, তুমার হুরু ফুয়ারে জানাই দেও, ইতা পয়সা আমার পিছর পকেটো থাকে গো। ও সোনা গো, কত টেকা বানাইলিছো? দেখি অ্যাকাউন্ট নাম্বারটা দেও। কিতারে নিমরা বিলাই, আমারে টেস্ট করস না কিতা? হে বেটাইন, তুমরা মুখ বন্ধ করো। হে, আমার আর ডাক্তরি লাগতো নায় রে বাবা অকল। আমি তো দেখিয়ার তুমরা আমার লাগি মাইর করি মরবায়। ইতা তো তুমার অসভ্য হুরুটায় করের বা। ইস, কি সভ্য! সম্মানিত আক্কেল আলী মহোদয় স্যার। হ্যাঁ? দেখাই বাবা, কি বেয়াদব অইছে। তুই তো কম অইছত না, হুরু ভাইর লগে অখনো ফাতলামি বাদ দিলে না। আমার বেমার কমি গেছে বেটা। তে আর কিতা? সোনা বন্ধুর গান এগু ধরো, আর আম্মারে কও মিউজিক বাজাইতা। এরে, ফুয়াইন্তে ইতা কিতা লাগাইছইন? বালা করা না বাদ করা, আমি তো কুনটাও বুঝরাম না। দেখলায় নি, শেষ পর্যন্ত দুইওগুউ আমার ডাক্তর দেখাইলা। অখন এগুউ নাই, দুইওগু বাগছইন। এরে হুনো, তুমার দুইও পাগল লইয়া আমি বড় ঠেকাত ঠেকছি। অইছে, বাদ দেও মালিশ, আমার টানটুন হকলতা গেছেগি। বুঝছো নি? ওই দেখো, টান কমি গেছে, যাইরা গিয়া বার অইয়া। না রে বন্ধু, পারিবারিক একটা ব্যাপার লইয়া বড় একটা টেনশনর মাঝে আছি। প্রবলেম না অইলে আমারে শেয়ার করতা পারইন। তুই তো জানোস বন্ধু আমার সবটা। আমার দুই ভাতিজা। ভাইসাবের আশা, তান ফুয়া এগুর গেছে আমার ফুড়ি দিতা। তুমার ডিসিশন কিতা? কুনটা বুঝরাম না রে ভাই। দুইওটা রেডি। অখন কার গেছে দিতাম, কার গেছে না, চিন্তা করি কুনটা পাইরাম না। কুনুগুর গেছে দেওয়ার দরকার নাই। ইলা কিলা সম্ভব? আমি তো কথা দিছি, তান ফুয়া এগুর গেছে আমার ফুড়িরে বিয়া দিমু। দেওয়ার ইচ্ছা থাকলে দেও, আনে দেও দেও, এটার মাঝে মাইর লাগে। ইতা কিতা কস? কেমনে? এই নো। ড্যাড। মামুনি, তুমি রেস্টুরেন্টো আইলে কিতার লাগি রে? ড্যাড, আমার কিছু শপিং আছে। ও বেটি, একলা শপিং করতে নি গো? ও uncle, it's England. ও বেটি, তুমার আঙ্কেলরে লইয়া একটা জরুরি আলাপ করলাম। তুমি ম্যানেজারর গেছ তনে কইয়া টেকা লইয়া যাও। Okay dad, bye uncle, bye. এ বেটা, কিতা করস? তোর খাওন দাওন শেষ অইলো না নি? জি না, অইছে। খাইতে কুন সময়? পরে খাইমু নে। পরে খাইতে? অইনু সবতা রইছে। দে, আমার গেছে দে, আমরা লন্ডন কাম করি খাই, দে। আপনে ঝাড়ু দি কিতা করতা? আমি তোরে দেখাই দেই, ওই নু বাড়ির লগে সকলতা আবার লাগাই দিরে। ই কিতা কইন? আপনে অইলা লন্ডনি মানুষ, ইতা ঝাড়াঝুড়ি পারবানি আপনে? বাবারে, লন্ডন আমরা ঘুরাইয়া খাই না, কাম কাজ করিয়াই খাই। নিজেই নিজের ঘর দুয়ার পরিষ্কার করি, দরকার অইলে রঙও মারি। এখন দেশো আইছইন আপনে, আরাম আয়েশ করউক্কা। দেখি বেটা, আমার গেছে দে, দে। ইয়াল্লা, চাচাজি, আপনে লাগি গেছইন নি? কিতা বেটি? অউ নেউক্কা আপনার চা। হ্যাঁ? আমার চা কই? ইয়াল্লা, কটাই ভাই দেখি। ওই, বাক্কা কয়দিন ধরি দেশো আইলা। আমরার ইবায় থাকি গেলায় না। সময় পাইরাম না কটাই ভাই। ও বাতেশা, চা আরোক্কা বানো তে। আপনারা ঘরো আইউক্কা, আমি দিয়ার। আচ্ছা, আও কটাই ভাই, ঘরো যাই। ওই, এ রে, তোমার লগে আমার বাক্কা মাত আছে। আমি ও ভালো যাই। তুমিও খাই দাও আইয়া। হুনো বাতেশা, আমরারও ভিটা মাটি নাই। বেটায় আমরারে মায়া করি আশ্রয় দিছইন। বেটার যাতে কুনু অযত্ন অয় না, একটু খেয়াল রাখিও তুমি। তুমি আর আমারে কইয়া দেওয়া লাগতো না। ধরো, আত মুখ ধইয়া ফট করিয়া আও। যাও, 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 যাও। ওই, আত মুখ ধইয়া। এরে, একটু উবাও। উবাও না একটু, আমার কথা শুনো। একটু উবাও, তোমার লগে মাত আছে আমার। কিচ্ছু কইতা নি, চুমকি বেগম? I mean, আমার লগে কুনু দরকার নি? এরে, তুমি ইতা ব্যবহার কররায় কেনে আমার লগে? আমি আবার কিতা করলাম? আইজ 17 বছর থাকি আমরার সম্পর্ক, কিন্তু বিয়ার মাত মাতলেও যেমন তুমি আমারে চিনো না। বিয়া? চুমকি বেগম, প্রেম করলেও যে বিয়া করা লাগবো, ইখান কুন বইত লেখা আছে? তার মানে তুমি আমার লগে? অনো কিতা লেখা আছে? অফ যাও। মনো করো তুমার লগে আমি টাইম পাস করছি। বিয়া তো অইবো আমার চাচার ঘরর বইনর লগে। এরে, ইটা কিতা মাতো তুমি? অফ যাও, অফ যাও। আমার হবু শ্বশুরে ফোন দিছইন। তুমি আইতায় পারো। Get out. Out. আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। ভালা আছস নি বেটা আক্কল আলী? জি অয় চাচাজি, একমাত্র আপনার দোয়ায়। হুনো রে বাবা, তুমার নামে চাচায় টেকা 10,000 ছাড়ছি, ভালা কাপড় চোপড় কিনো, বুঝছো নি? সুন্দর অইয়া থাকিও। ইয়াল্লা চাচাজি, কিতা কইন? ইতার আর কিতার লাগি দরকার আছিল? ও বেটা, ও হুনো, যাইবা আগর বুয়ার মাত। তুমারে দিতাম না, তে কারে দিতাম? এরে, আরো কথা কই হুনো, আফজলরে গালা বিটতে দিও না। আর বাড়ির যে তাও যে জমিন যে আমার ধন সম্পত্তি আছে, ওটা আলাদা করার ব্যবস্থা করো। বুঝছো নি চাচায় কিতা কইছি? হে? ইতা কিতা কইন চাচাজি? ও বেটা, আমার তো কুন্তা নাই। বাড়ির যা বিষয় সম্পত্তি আছিল, সবউ তো তুমার বাপে তানর নামে দখল করি বইতাছইন। অখন যুদি তুমার কিচ্ছু অয়, তে আমার ফুড়ির কিতা অইবো কও চাই? বুঝিলাইছি চাচাজি, অই যাইবো, আপনে কুনু চিন্তা করবা না। ও বেটা, সামনে ঈদ, চাচায় আরো কিছু টেকা পাঠাইলাম। ওরে হুনো, ইতা কিন্তু আফজলে বা তুমার বাপে জানইন না জানো, জানলে অসুবিধা আছে। কিন্তু তুমি আর আমি জানতাম। জি আচ্ছা চাচাজি, কেউ জানতা নায়। চাচাজি, সুমি গালাত আছে নি? ভালা আছে নি তাই? ওই, ওই, ভালা আছে বেটা, ও তো দেশো যাইবার লাগি পাগল অইগেছে। আমি কয়টা দিন পরে লইয়া আইরাম। হাছা নি? কুন দিন আইবা তে? আর বেশি দিন নায় বেটা, চাচায় যেলা কইয়া দিছি, অলা তুমি একটা গালা লইলাও, আইমু তো চাচা। জি আচ্ছা চাচাজি, আমি সব ব্যবস্থা কররাম। ও বেটা, তে রাখি দেই, তুমি কিতা করলায় না করলায় চাচারে জানাইও। জি আচ্ছা চাচাজি, আসসালামু আলাইকুম। বুঝলাম না, বেটায় আখতা ধরি ইতা কিতা কইলা? অবশ্য আমার ভালার লাগিউ কইছে, ওটাও করতে অইবো। কিতা বেটা চুমকি বেগম, চকুত কুন্তা পড়ি গেল না কিতা? কই, কিচ্ছু নাই তো চাচা। কিচ্ছু তো একটা আছে বেটি, কওয়া যাইবো নি চাচারে মনো করো। আক্কেল আলী। ও, বেইমানি করিলছে না নি? জানি তো গো মাই গো, কটাই মিয়ার ফুয়া না নি? হে বলে তার চাচা ঘরর বইনরে বিয়া করিয়া লন্ডন যাইতো। কিওর বেটি তার কাছে? দিলে হুরুটার গেছে। ওবা মনাইচ্চা, লন্ডনি চাচা ঘরর বইন কয়জনে বিয়া করতা? ঘটনার তো বেটি অনো পেচ খাইছে। দো ভাই আশা করি বওয়াত, দিয়া মাঝখান তনে অন্য কুনুগিয়ে বিয়া করিলা না কিতা? আর তাইন নু কইলা, তানর লগে বিয়া রেডি। ও বেটি, তার লগে নি, তুমার কিতা মনো অয়? চাচা, আমি কিচ্ছু বুঝরাম না। হুন বেটি, কটাই যেলান বেইমান, তার ভাই আরো তিন পাতা আগুয়াই। কটাই চাচার লগে বলে লন্ডনি চাচার ওয়াদা। কিওর বেটি ওয়াদা? কটাই মিয়া সারা সম্পদ বেচিয়া তার ভাইরে লন্ডন পাঠাইছে। তে বেইমানর বংশধর। ও মনাইচ্চা, এখন আমি কিতা করতাম বা? তুমি কইয়া দেও। এই মাততাম নি বেটি তোর বাপর লগে? না বা, তুমি মাতবার কাম নাই, আমিউ মাতমুনে। আচ্ছা গো মাই, তে চাচা যাইগি, বিষয়টা বাপরে শেয়ার করি। আক্কেল আলী, আমি তুমারে জীবনেও মাফ করতাম না, জীবনেও না। কিতা গান গাওয়া যায়? কারো প্রেমে পড়লাম না রে, মজা কি বুঝলাম না রে, শুনলাম না মোবাইল ফোনে I love you. না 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 না। কি গেবে ফোন দিল রে? বিদেশি নাম্বার দেখা যায়। হ্যালো? আফজল নি বেটা, বালা নি রে পুত? কত জুরে বালা। আচ্ছা, কে কইরা? আমি তোর চাচা বেটা, লন্ডন তনি মাতরাম। ইন্নালিল্লাহ। চাচাজি নি বা? ই নাম্বার কার, চিনছি না। ও আচ্ছা, আচ্ছা, নম্বর চিনছো না। ইটা আমার পার্টনারের নম্বর, রেস্টুরেন্ট তুন বইয়া মাতরাম। ও চাচাজি, বালা আছইন নি? আপনার শরীর বালা নি? বালা আছি বেটা, বালা আছি। আমার ফুড়ি নু তোরে ছাড়া আর কেউর পিছে রাজি অয় না বিয়া বইতো। বুঝতে অইবো বা, ভাতিজাটা কার। ওই বেটা, ওই আমার ভাতিজা বুলিয়া কথা। অইলে রে পুত, একটা সমস্যা আছে। কিতা অইছে বা চাচাজি? ও বেটা, আমার ফুড়িরে নু বড় ফ্যামিলি বালা পায় না, বুঝছস না নি? ইতা তো লন্ডন এক থাকিয়া অভ্যাস অই গেছে। ইতা খালি অউ ছোট, খালি জামাই আর বউ অলা তারা চলতো চায়, বুঝছো নি? সমস্যা নাই, বাবা কটাই মিয়ারে জানাই দিমু, আমার সবতা আলাদা করি দিতা। ওই রে পুত, ওই, তারা তো ইংল্যান্ড থাকে, অনো তো শিয়ান অইছে, জন্ম কর্ম তো অনো নায় নি। ইতা বড় ফ্যামিলি বালা পায় না রে পুত। ও বেটা, ও আরেক কথা কই হুনো, তুমার মোবাইলো নু চাচায় টেকা 10,000 ছাড়ছিলাম, মেসেজ পাইছো নি? মনো অয় আইছে রে বউ, মোবাইলো কুতকুতি ডাক হুনছি। অখান কওতে। ওই, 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 ও বেটা, হুনছো একটা কথা, আক্কেল আলী ইখান কিতা কইলো? কুনটা বা চাচাজি? ওই কইছে তুমি বুলে বাড়িত কুন্তা পাও না, সবতা তার নামে বুলে। কিতা? হে একলা জন্মিছে না কিতা কটাই মিয়ার ঘরো? ও বেটা, অখানতা বুঝো রে বা। খবরদার, আমার কথা ভুলেও কইও না। জি না, ইতা আপনে চিন্তা করবা না, আমি সবতা ব্যবস্থা করিয়ার। ও বেটা, তে অখন রাখি দেই রে পুত, রেস্টুরেন্ট তনি মাতরাম তো। চাচা ভেরি সুন দেশো আইরাম, তুমি কুনু চিন্তা করিও না। আচ্ছা চাচাজি, রাখি দেই। আসসালামু আলাইকুম। ডিঙ্কা চিকা, ডিঙ্কা চিকা, ডিঙ্কা চিকা, ডিঙ্কা চিকা, ডিঙ্কা চিকা। কুনটারে ফোন দিছলা? আর কুনটারে? হুরুটারে ফোন দিছলাম। লাইনো পড়ছে নি বুঝো? হুনো চাই বন্ধুর কথা। না পড়িয়া উপায় আছে নি? আমি যেখান কইমু, অখানউ মানতে অইবো। আরে ভাই, সবতার পিছনে টেকা। বুঝতে অইবো, ফুল মিয়ার বুদ্ধি। ওই রে ভাই, তুই বুদ্ধি না দিলে আমি পুরা আটকি গেছলাম। আব্বা, ও আব্বা, আব্বা, ও আব্বা, কই বা? দেখিও ভাই আছইন বারইয়া। এই, তুই কিতা? কিতা অইছে রে? আমিও ডাকছি বা। হুনলাম তো, তুমরা ইলা মাতরায় কেনে? হুনো আম্মা, আব্বা, দুইজনরে কইরাম, আমার জাগা সম্পত্তি যা আছে, আমারে ভাগ করি দিলাও। আমার মনর কথা দেখি কইলাইলা। আমারও একই কথা বা, সবতা আগলা করি দিলাইলে ভালা অয়। ভালা অইবো মারাজ কিতা? ও আব্বা, ইতা তো একদিন ভাগ করি দেওয়াউ লাগবো বা। আর তুমি তাই মরি গেলে আমি কিতা অতা লইয়া ঝামেলা করতাম নি? ও জাহানারা, আমার ফুয়াইন্তে ইতা কিতা কইন? আমি তো স্বপ্নে দেখলাম না তো। ওবা, বাংলা বুঝো না নি? হুনো, সয় সম্পত্তি যা আছে, অতা ভাগ করি দেও, আমার দরকার। ওবা, আমার কই আলাদা করো কেনে, কও আমরার দরকার। অসম্ভব, আমার সম্পদ ভাগ অইতো নায়। কটাই মিয়া বাঁচিয়া থাকতে কেউরে 1 ইঞ্চি জিনিস আমি দিয়া যাইতাম নায়, না করলাম। কিয়ে? ইতা কি জাত মাত মাতো বা? আমার দরকার অখন, বাদে দিয়া কিতা করতায়? ও আক্কেল আলী, তোর কিতা অইছে রে পুত? কুনুদিন তো বাবার চউখে দেখিয়া মাতছস না। দিন কিতা সমান তালে যায় নি বা? ঠিকউ কইছস রে পুত। ভাবছস, আমার ই সোনার সংসারটা কেনে ভাঙরায় রে বা? তুমরা তো আগে ইলা আছলায় না। ওবা, ফেনাইও না, ফেনানি ভালা লাগে না। দিবায় কি না অখান কও। কইলাম তো, এখন নায়। আমি মরি গেলে সবতা তোমরা বাটিয়া নিওগি। তে এক কাম করো, বালা কুন্তা খাইয়া মরি যাও। হুনলে নি বেটা? আক্কেল আলী, কিতা কইয়া গেল তোর ভাইয়ে? ওবা, বাদ কুন্তা তো কইছে না। হ্যাঁ? ও আক্কেল আলী। বাবা রে বা, আমি তুমারে বুঝাইয়া কইরাম, বয়স তো তুমার কম অইছে না। আখতা যুদি টানা মারি যাওগি, তে আমরার কিতা অইবো? আমার তো তখন ই সম্পত্তির কুনু দরকার লাগতো নায়। ও জাহানারা, আমার ফুয়াইন্তে আমি মরি যাইবার লাগি পরামর্শ দিরা। আমি অতদিন কিতা ইতারে শিয়ান করার লাগি কানো কাতো নাই মজাইলাম রে, কও চাই। কিতা করবায়? কুন শয়তানি তারার ভিতরে হামাইছে, আল্লায়উ জানইন। ওই, মনে করছিলাম একটু আরামে মরমু। নসিবো যুদি সুখ না থাকে, তে আরাম পাইমু কই থাকি? আবার কই যাও তে বারইয়া? শান্তি দিলায় না রে ফুয়াইন। চুমকি? আব্বা। কিতা অইছে গো মাই? ইনো বইয়া কান্দো কেনে তুমি? না আব্বা, কিচ্ছু অইছে না তো। কিচ্ছু অইছে না? আব্বারে কও, কিতা অইছে তুমার? কিচ্ছু অইছে না আব্বা। কুনুবায় যাইতায় নি বারইয়া? মাই গো, তুমার মা মরার পরে তুমার সুখর আশায় আমি বিয়াও করছি না, তুমারে কুলো পিঠে করিয়া মানুষ করছি। আব্বা। কিতা অইছে বেটি? আব্বারে কও, আমি তো তুমার কুনু চাওয়াও অপূরণ রাখছি না। না আব্বা, তুমার উপরে আমার কুনু অভিযোগ নাই। তে কার উপরে বেটি? আক্কেল আলীর উপরে নি? অয় আব্বা, আক্কেল আলী আমার লগে বেইমানি করছে। মাই গো, আমি তুমারে সারা জীবন স্বাধীনতা দিছি, কুনু কামো বাধা দিছি না। আইজও আমি তুমারে কুনু বাধা দিতাম নায়। তবে তবে? তবে কিতা আব্বা? মাই গো, লুভী মানুষর ভিতরে ভালোবাসা থাকে না বেটি, ইতার ভিতরে স্বার্থ থাকে। তুমি ঠিকউ কইছো আব্বা, আক্কেল আলী লুভী, স্বার্থপর। কান্দিও না গো মাই, আমি তুমার বাপ অইলেও সুখে দুঃখে বন্ধুর লাখান আমি তুমার কান্দাত আছি। আব্বা। কান্দিস না গো মাই, কান্দিস না। আমি আরো ভালা ফুয়া দেখিয়া তোরে আমি বিয়া দিমু। আয় গো মাই, আয় গো মাই। মামা বাড়িত নি? ও মামা, মামা। আপনে কে? আপনারে তো ঠিক চিনতাম পারলাম না। আমি আমজাদ মিয়ার ভাগনা, মামা ঘরো না নি? জি, আইউক্কা আপনে, ঘরো আছইন। আইউক্কা। কে? রবিন নি বেটা? তুই কই থাকি আইছস? এই তো মামা, আপনারে দেখাত আইলাম। ভালা করছো। দেশো আইলে কুনদিন? এক সপ্তাহ অইছে মামা। আয়, ঘরো আয়। আর মতই, যা চাইন তার লাগি নাস্তা রেডি কর। আসলে মামা, আমি একটা জরুরি কাজে আইছলাম। আচ্ছা, ক চাইন কিতা কইতে? শুনলাম আবুল মিয়ার ফুরি নাকি চুমকি, এখনো বিয়া অইছে না। আবুল কে রে মতই? অউ যেন চাচা, উত্তরপাড়ার আবুল চাচা, বিচার আচারো যাইন না নি তাইন? ও আচ্ছা, বুঝছি। তুই তান ফুরিরে চিনস কিলা? আমরা কলেজো একলগে পড়ছি বা। আচ্ছা, বুঝছি। চা নাস্তা কর, এর বাদে আইমুনে। হ্যাঁ, কাম তো অইগেলো আর রবিন ভাই। আও, ঘরো আও, ঘরো আও। আও রে ভাই, আও। আর খাড়াইও না, আইও। বুঝছি রে ভাই, খুশি, মানে আনন্দ অইলো ভাই। আবুল বাড়িত নি রে? ও আবুল। আবুল। হ্যাঁ? তুমি নি কিতা বা? আমি তো কই আইলাম আবুলর গেছে। তুই নু কিতা? আমার বাড়িত আইয়া জিকাইরায় নি, আমি নু কিতা? বুঝলাম না কটাই ভাই। আমিও তো বুঝলাম না। অইতল বইতল যদি বাড়ির মালিক অই যায়। আচ্ছা, ডাক দে তোর মুনিবরে। হ্যাঁ? কটাই ভাই দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও আবুল, আইছলাম তুমার গেছে, মনর থুড়া দুখ কইতাম রে বা। আমার গেছে দুখ কইতায়? তুমার আবার দুখ আছে নি বা কটাই ভাই? তুমি তো আস্তা গাঁওর মাঝে সুখী মানুষ। সব হাসি আনন্দ রয় না রে আবুল। আচ্ছা, কও চাইন কটাই ভাই, কিতা অইছে? আও, বও আইয়া। না, বইতাম না। আবুল, আমার সোনার সংসারো মনে কর উন্দুর ঢুকি গেছে। এই উন্দুরে আমার সোনার সংসারটা কাটিয়া একবারে ভাঙ্গিয়া তছনছ করি ফালাই দে। ইটা কিতা কও বা কটাই ভাই? কিতা অইছে? খুলিয়া কও। ই এলাকার সবে জানতো আমার কত সুন্দর সুখর একটা সংসার। এই সংসারটার মাঝে আইজ ই ব্রেক মারলা কেনে? তে আমি তাকাই না কিতা? না রে মনাই, আমার আসলে মাথায় কাম করের না। এরে হুনো, ঘটনা অইছে গিয়া। কিতা রে বউ, কইছলা নি কটাই ভাই? অইছে রে বা, তুই আর দরম দেখিস না। আবুল, এ সুযোগে গাই মারতো চার। মার রে ভাই, ফুয়াইন্তে তো কইলজাত ফাড়াই নিলা। আর তুই সামান্য গাই মারবে, কিতা অইবো রে? মার। হুনো কটাই ভাই, ই সব দোষ অইলো গি তুমার। দুইও ফুয়ায় যেতা চাইন অতা দিয়া দিয়া, বুঝছো নি? দুইওটা ফুয়ারে অখন নষ্টর শেষ সীমান্ত পাঠাইছো। মায়া করি ইসব করছি রে ভাই, কিন্তু প্রতিদান ইলা পাইমু ভাবছি না। অইছে কটাই ভাই, তুমি চিন্তা করিও না, তুমার দুইও ফুয়ারে পাইলে আমি বিষয়টা বুঝমু নে। চুমকি কই গো? আমরার লাগি চা বওয়াও, কটাই ভাই আইছইন। কটাই ভাই, আইউক্কা, চা খাইলিবা নে। না রে ভাই, ঘরো যাইতাম না অখন, আমি যাইগি, আমার আরো কাম আছে। আহ, সারা জীবন কষ্ট করিয়া শেষ বয়সো আইয়া শান্তি পাইলো না। পাইতো কিলান তে, অখনো পর্যন্ত শয়তানি ছাড়ছে না। অইছে, তুই আর ইবায় যাস না। আয়, তুই চা খাইয়া যাইবে না, করা। আটো। আল্লাহ। বন্ধু, তুমি যদি থাকতায় না, তে আমার দ্বারা রেস্টুরেন্ট চালানি সম্ভব না, ইটা আমি বুঝিও না। কিতা বেটি, কুনু দরকার নি? তুমারে আমি না নু করছি, আমারে না কইয়া তুমি রেস্টুরেন্টো আইতায় নায়, বা তুমার আঙ্কেলরে তো ফোন দি কইতায় পারো। তুমি কিতার লাগি রেস্টুরেন্টো আও? ড্যাড, আমার একলা একলা ঘরো একটুকু ভালা লাগে না। আচ্ছা বাদ দেও, আমরা দেশো যাই, আমার খুব ইচ্ছা অর দেশো যাওয়ার। যাইবায় বেটি, ভালা এগু দামান পাইলায়। Dad, what is this? দেশো যাওয়ার মূল উদ্দেশ্য তো বেটি তুমারে বিয়া দেওয়া। তুমার আঙ্কেলে তো ঠিকউ কইছে। দামান কেনে? তুমি নু কইলায়, কটাই চাচার দুইটা ফুয়া আছে, আমার যারে ভালা লাগবো আমি তারে বিয়া করমু। হুন গো মাই, তারা যদি তারার কালচার ঠিক না রাখে, তে আমি কিতা করমু কও চাই? হোয়াট? তার মানে? ও বেটি, ইতার স্বভাব চরিত্র ভালা নায়। হুনছি কেগে হিরোইনও বুলে খায়। ও শিট, ডিসগাস্টিং। উনি কিচ্ছু বুঝে না, বুঝছো নি? আচ্ছা, কও চাই, কাম অর নি বুলে? তোমার নাম স্মরণে গুরনি দানে চরণ ভিক্ষা চাই ওগো এলাহি। তোমার মতো দরদি আর নাই। নাম স্মরণে গুরনি দানে চরণ ভিক্ষা চাই ওগো এলাহি। তোমার মতো দরদি আর নাই। ওগো এলাহি, মাতা পিতার অমন ফলে মাতৃগর্ভে পাঠাইলে, জরায়ুতে দিয়াছিলায় ঠাই। তোমার কি আজব ঘটনা, মাতা পিতায় টের পাইলা না। তোমার কি আজব ঘটনা, মাতা পিতায় টের পাইলা না। আলিমুল গাইবি বাবা, গান বন্ধ করো। রে, কিতা অইছে বেটা? হ্যাঁ? তুমি বাঘবাটুরার কিতা করলায়? আমি নু একবারে কইয়া দিলাইলাম তুমরারে, আমি বাঁচিয়া থাকতে ইলা অইতো নায়। তুমার কথায় না কিতা? দলিলপত্র কই রাখছো? তোরে কইতাম কেনে? কেনে তোরে কইতাম? হ্যাঁ? কিতা অইছে? চিল্লাইরায় কেনে? ওগো, তুমি মাতিও না। কিতা বা? মাতো না দেখি। আফজল, বেয়াদবি সীমা ছাড়ি দিলে, জানোস তুই? কিতা জানতাম চাইরাম? আফজল! আরে গো, আমি ছুটো রইছি না, আত কন্ট্রোলে রাখিও। এ আফজল, কিতা অইছে রে? হ্যাঁ? ও বেটা, আক্কেল আলী, আইছত নি? আইজ তো তোর ভাই আফজলে আমরা দুইওটা মানষর উপরে আত তুলি দিল। বাহ, কি সুন্দর। ভাইয়ে ভাইয়ে মাইর লাগাই দিলাইলে। কিতারে আফজল, কিতা অইছে কও চাই? কই কিতা? আমি কইছি সম্পত্তি ভাগ করি দিতা, নাইলে দলিল ভাগ করি দিতা। আমরা দুইওজনে ভাগ করি নিলাম কেনে? ইখান তো হে খারাপ কইছে না বা। আমিও তো অখানউ কইতাম চাইরাম। হ্যাঁ? আক্কেল আলী, তুইও? তুইও মুইও কিতা? দুই দিনর ভিতরে সবটা ভাগ করি দেও। আর নাইলে বাড়ি খালি করো। আচ্ছা, আচ্ছা রে বাবা, দিলাইমু। ইতা আমি রাখিয়া কিতা করতাম? ইতা সয় সম্পদ তো তুমরার। তুমরার উত্তর নাই। কথাটা মনো থাকে জানো। কাইল সকালে গিয়া মরিলা নিও বা, আর নাইলে তো বুঝরায়। এরে গো, তুমি কান্দিও না। কই কান্দতাম? আমার কুনু কষ্ট আছে নি? যা জাগা সম্পদ আছে সব দুইও ফুয়ারে দিয়া, যেবায় দুই চউখ যায়, ওবায় দেশান্তর অই যাই। অইছে, আও, ঘরো আও। আউক্কা চাচা, আউক্কা। বউক্কা, বউক্কা। রবিন ভাই, বউক্কা। আও, বও বা রবিন। বউক্কা ভাই। দেখো, আবুল ভাই ঘরো নি? ও আবুল চাচাজি, আবুল চাচাজি। আচ্ছা। আবুল ভাই দেখি, আপনে কিতা দেশো নি? অয়, অয়, দেশো। বাক্কা দিন থাকি আইছি, তুমারে তো দেখলাম না। হ্যাঁ, জি, অয়। ওই তো কম বার অই আর কি। আপনার শরীর ভালা নি? আছে, ভালা আছে। ইয়াল্লা, গরিবর বাড়িত আত্তির ফাড়া। ও বেটি চুমকি, দেখো আইয়া, কে আইছইন। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। রবিন, তুমি ভালা আছো নি? ও, ভালা আছি। তুমি ভালা আছো নি? ও বেটি, তুমি অনো থাকো মাই। আমি একটা শুভ কামর লাগি আইছি। শুভ কাম? অয়, অয়, রবিন আমার ভাগনা, সৌদিত থাকে। তুমার ফুরির লগে লেখাপড়া করছে। ও, আচ্ছা, আচ্ছা। হুনো আবুল মিয়া, রবিন খুব ভালা ফুয়া। আমি চাইরাম আমার রবিনর লাগি তুমার ফুরিগু নিতাম। মানে? আঙ্কেল, আমি কুন ধরনের ছেলে চুমকির জানা আছে। হুনো আবুল মিয়া, তুমার মেয়ে যদি রাজি থাকে, তাইলে আমার ভাগনায় বিয়া কইরা সৌদিত লইয়া যাইবো। দেখউক্কা লন্ডনী সাব, আমি তো আসলে কুনতা কইতাম পারতাম না। আমার ফুরির মত লইতাম অইবো। কিতা বেটি, তুমি রাজি নি? আব্বা, আমি রাজি। মাশাআল্লাহ, মাশাআল্লাহ। ভাইসাব বউক্কা, আমি একটু আই। ও বেটি, তুই ইতা কিতা কইয়া আইলে? আমি তো কুনতা বুঝলাম না। আব্বা, আমি যা কইছি, ভাবিয়া চিন্তিয়া কইছি। আমি কার লাগি অপেক্ষা করতাম আব্বা? আক্কেল আলী তো আমার লগে বেইমানি করিলিছে। দেখিস গো মাই, বাদে বাবারে দুষিস না। না আব্বা, তুমারে দুষতাম কেনে? রবিন খুব ভালা ফুয়া, তুমি বিয়ার ব্যবস্থা করো। আলহামদুলিল্লাহ। আয় গো মাই। আলহামদুলিল্লাহ, লন্ডনী সাব, আমার ফুরি বিয়াত রাজি। আলহামদুলিল্লাহ, খুশি অইলাম। বেয়াই, এখন যদি তুমার মত থাকে, তাইলে আজকুই বিয়াখান শেষ করিলিতাম, সময় কম। আজকে? ইলা শর্টকাট ভাবে আমি কিচ্ছু বুঝলাম না। আসলে ও চাচাজি, রবিন ভাইর সময় খুব কম। কিতা করতা বা, আস্তা গাঁও হুনাইলা। লন্ডনী সাব, আমার এক ফুরি, আর ইলা মুখতসর ভাবে। আচ্ছা রে বা, অনুষ্ঠান আমরা বাদে করমু নে। এ মতই, যা যাই নতুন কাজী লইয়া। জি, আচ্ছা, এখন আইন দিয়া। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। বালা নি বেটা ভাতিজা? জি চাচা, আপনার দোয়ায় বালা আছি। ও বেটা আক্কেল আলী, ও আফজল ওকে আমারে খালি বিরক্ত করে রে বা ফোন দিয়া। হ্যাঁ? ইতা কিতা কইন? কিতা কইছে আপনারে? ওই বেটা, হে আমারে কয়, কিতা কয় হুনছত নি? হে আমারে কয়, ফুরি লইয়া যদি দেশো আয়, তার গেছে যদি বিয়া না দেই, তে আমারে মার্ডার করবো। হ্যাঁ? হাছানি? তার অত বড় সাহস অইছে নি? আইজু কিবা? না, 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 অখন কুন্তা মাততো না। কাইল একবার তারে জিগাইবায় নে, হে কিতা কয়? জিকাইমু মানে? তারে তো পয়লা মার্ডার করমু। হে তখন আক্কেল আলীরে চিনছে না। ওই রে পুত, কিচ্ছু একটা করো। আর চাচায় তো টেকা 10,000 পাঠাইছি, বাজার হাট করো, যেটা মনে চায় ওটা লও, কুনু অসুবিধা নাই। অখনকুর সময় তো বেটা, খালি ফিনতে আর খাইতে। দেশো যে যাইরায়, কওতে ভাতিজারে অখান। ওই, ওই, ভুলি গেছলাম আমি। ও বেটা, আর একটা খুশির সংবাদ নু, চাচা নু আইরা পরশু দিন সুমিরে লইয়া। ওই, ওই। হ্যাঁ, হাছানি? চাচা, আপনে নিশ্চিন্তা অউক্কা। তারে আইজ কাইলকুর ভিতরেউ আমি এক গালা লইয়া ছাড়মু। আচ্ছা রে পুত, তে রাখি দেই চাচা এখন। ওকে, ওকে, ওকে। জি আচ্ছা চাচাজি, আপনে চিন্তা করবা না, আপনে আউক্কা আর আমি এখন রাখি দিরাম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। বন্ধু, কিতা কইলো? কইছে হে, আইজ কাইলকুর ভিতরে কাম লইলিবো। আচ্ছা। তোমার মন্ত্র রে ভাই, খুব কামে আইছে, বুঝছো নি? আমি এক বিপদ তনি বাঁচছি। আচ্ছা, আচ্ছা। অখন কার মন রাখি, কার মন না। তুমি যদি বুদ্ধি দিতায় না, তে আমি পুরা বাঁচি গেলাম। বুঝছো নি? এখন যাইরায় গি দেশো? এর লাগি তো তোমার বুদ্ধি বেশি। তে যাইরাম না নি? তুমি একলা চালাইবায় রেস্টুরেন্ট, দেখবায়, আর মাঝে মাঝে ফোন করি আমার খোঁজ খবর লইবায়। বাবার হুরু ফুয়া, তোরে আমি। আক্কেল আলী ভাই, ই কারে খাইলা বা? কুনুগুরে নায়, তুই কই যাইতে? কাজিয়ানাত নগদ এক বিয়া পড়ানি লাগে। বিয়া? কার বিয়া বে? আবুল চাচার ফুরি চুমকির বিয়া বা। হ্যাঁ, তোমার চুমকি। হ্যাঁ? ইতা কিতা কস? অয় বা, আমজদ চাচার ভাগনা রবিনর লগে। যাইগি রে, ও দেরি অইছে আমার। ই কিতা কস? চুমকির লগে তো আমার সম্পর্ক। না, না, সম্পর্ক অইলেও কিতা বিয়া অইবো? আমার লগে তো সুমির বিয়া অইবো। যাউক। কটাই ভাই, কিতা অইছে বা? বলিলা দেখি। না রে ভাই, মনো অয় প্রেশারে সাতার, আটতাম পারি না, খালি মাথায় ঘুরে। চক্কর মারবো না নি বা, দুই বিজালা জন্ম দিছলায়। কেনে রে মনাই, কিতা অইছে? কুনখান কইতাম বা? আচ্ছা বাদ দেও, ইতা দুনিয়ার কাম দুনিয়াত মিলে। কিতা রে মনাই, কারে কিতা কইরে? আমি তো রে ভাই, কেউর ক্ষতি করছিলাম না। কেনে যে আমার সংসারটা ভাঙ্গিয়া তছনছ অই যার। হ্যাঁ, কটাই ভাই, কিতা অইছে বা? আমার ফুয়াইন্তে আমারে খালি মারাখান বাকি রাখছিলা। আইজ অখানটাও ফুরাইলছে তারা। ইন্না লিল্লাহ, ইতা কিতা কও? হাছাউ নি? ওই, অউ যাইরাম মরি লানাত। সবতা বাটিয়া দিয়া দুইও ফুয়ারে দেশান্তরি অই যাইমু। কটাই ভাই, তুমি বাড়িত যাও, আমি মরি লইয়া আইয়ার। হ্যাঁ, তুই কষ্ট করতে কেনে? কষ্ট কিওর বা? আমি যাইয়ার আর আইয়ার, বুঝছো নি? তুমি অন্য বায় যাইও না, তুমি বাড়িত যাও, যাও। আচ্ছা। এ আফজল, আফজল, এ বাড়ি আছাই। আফজল। এই, তুই চাচাজিরে লন্ডন ফোন করি কিতা কইছত? আমি আবার কিতা কইতাম? তুমি আমার নামে কিতা লাগাইছো অখান কও। হুন আফজল, যদি কথা ঘুরাইবে, তে আইজ তোর রক্ষা নাই। ফট করি কইলা, বেটারে কিতা হুমকি দিছত? ইয়ে, আমি হুমকি দিছি? হুমকি দিছো তো তুমি। আবার মিছা মাতস নি? আইজ তোরে। তুমি মাতবায়, আমি উবাইয়া চাইমু নি? ইতা কিতা লাগাইলা রে ভাই? এই, এই, কিতা অইছে রে? কিতা অইছে তুমরার? বুঝলাম না আমি। আইজ এক ফুয়ার আশা ছাড়িতে বাবা, তার কত বড় সাহস, লন্ডন হে চাচাজিরে হুমকি দে। আরে বাবা, দুইও ফুয়ার তো আশা ছাড়া। অখন ইতা ফালাফালি না করিয়া কও চাই, কিতা ঘটনা ঘটছে? অখান তো আমারে ভাঙ্গিয়া কও তুমরা। কটাই ভাই, ইতা ফুয়াইন্তর মাথাত শয়তানে পুরা বাসা বান্ধি দিছে। ও কটাই, লন্ডনে কিতা কিতা কইছে আমরারে বুঝাইয়া কও চাই। আমারে কইছইন, আক্কেল আলী ভাইয়ে হুমকি দিছইন, তান গেছে বুলে সুমিরে বিয়া না দিলে তাইন মার্ডার করবা। ইয়ে, ইখান তো তাইন আমারে কইলা, তুই তানরে হুমকি দিছত, সুমিরে তোর গেছে বিয়া না দিলে তুই তানরে মার্ডার করবে। হেই, আর কিতা কিতা কইছে হিরণে? হে আরো কইছে, আমি বুলে আমার বাপর কুনু সম্পত্তি পাই না, সব সম্পত্তির মালিক বুলে হে। ইখান তো আমারেও কইছইন, আমি বুলে কুনু সম্পত্তি পাই না, সব তুমার নামে। অইছে বুঝছি, ও বেটাইন, আর কিতা কিতা কইছইন, কও চাইন। আর কিতা? কইছইন সুমিরে আমার গেছে বিয়া দিবা, আমার যত জাগা সম্পত্তি আছে আমি আগলা করতাম। ইখান তো আমারেও কইছইন, আর টেকা মাসে মাসে 10,000 করি দিছইন। হ্যাঁ? 10,000 টেকা করি তো প্রতি মাসে আমারেও দিছইন। ও, আচ্ছা, আচ্ছা, আচ্ছা। বুঝিলিছি। কটাই ভাই, তুমি কুনতা বুঝছো নি? আমিও সবতা বুঝরাম আমজাদ মিয়া। হিরণে আমার ফুয়াইন্তর গেছে ফুড়ি বিয়া দিত না করি আমার সোনার সংসারটার মাঝে মাইর লাগাইয়া দিছে। এই বেটাইন, হ্যাঁ? তুমরা দুইওটা কটাইর ভাইর ফুয়া অইয়াও অউ চাইলটা বুঝলায় না নি, হ্যাঁ? চাইল? তার মানে অইলো বেটায় আমরারে লইয়া অতদিন খেলা করছে। বাবা অকল রে, চাচার কথা হুনিয়া অউ জন্মদাতা বাবার লগে কি ব্যবহারটা না করছো। আমি কুনুদিনও ভাবছি না আমার ফুয়াইন্তে আমার লগে ই ব্যবহার করবা। ও আবুল, ও আমজাদ, আমার ভাইয়ে আমার ই সংসারটা ভাঙ্গাইবার লাগি কেনে ইতা করলো? আব্বা, আমরারে মাফ করি দেও। আব্বা, তুমি আমারে মাফ করি দেও। আমি লন্ডনর লোভে আর লন্ডনর কথায় আপনার লগে খুব বাজে ব্যবহার করছি। কটাই ভাই, এখনো বুঝলায় না নি? তুমার ভাইয়ে চার না তুমার ফুয়াইন্তর গেছে তার ফুড়ি বিয়া দিতো। ঠিক কইছত মনাইয়ে, অতার লাগি চাইছে বাপ বেটায় মাইর লাগাইয়া তার ফুড়িরে অইন্য বায় বিয়া দিতো। ইতা কুনু আমার ফুয়াইন্তে বুঝবা নি? ভাই, ভাই, আল্লার গেছে শুকরিয়া আদায় করো। আমরা ওটা যাইগি। আচ্ছা, দেবো। আচ্ছা, আচ্ছা। আল্লার গেছে লাখ লাখ শুকরিয়া। আল্লায় যেন আমার ফুয়াইন্তর ভুলখান ভাঙ্গাইছইন। ওই, ওই, আচ্ছা, আচ্ছা, দেবো। আও, ঘুরাও। একটু বও। মতই ভাই, মামা কই গেলা বারইয়া? মনাই বেটায় আইয়া লইয়া গেছইন। ভাবি, মামার দিকে খেয়াল রাখিও। আমার আব্বা যদি ইখানো আইন, আমার আব্বার দিকে একটু খেয়াল রাখিও গো বইন। তুমি কুনু চিন্তা করিও না গো বইন, আমরা তো আছি। ও রবিন ভাই, চাচা দিন আইলে যাইবা একলা। ই কিতা বেটা, তুমরা কই যাও? মামা, আমরা যারামগি। আজকু দিন থাকিয়া যা বেটা। জি না মামা, আম্মা অপেক্ষা কররা। আচ্ছা তে, পৌঁছিয়া ফোন দিস। তে আচ্ছা মামা, আমরা বাড়ি যাই। তোর মারে কইস, হুট করি বিয়া দিলাইলাম করি রাগ করতা না। আমি কয়েকদিন বাদে আইয়া বড় করি একটা অনুষ্ঠান করমু। মামা, আব্বারে খেয়াল রাখবা, আব্বারে দেখার মতো আর কেউ রইলো না। বৌমা, তুমি চিন্তা করিও না, আমরা তো আছি। আর আমি গেলেগি মতই আর বাতেশা আছে, তুমার কুনু চিন্তা নাই। আমরা রওনা দিলাই মামা। আচ্ছা ভাই, যাও, আল্লাহ, আল্লাহ। মামা, ওকে, আল্লাহ হাফেজ। আমার আপন দোষে হারাইলাম রে তোরে, খুঁজতে কোথায় যাব পাখি রে, খুঁজতে কোথায় যাব তোরে, কোথায় পাবো? মন ভোলা মন পোষা পাখি রে, তোরে আমি কোথায় পাবো? পাখি প্রেম শিখলে বাঁধা ছিল আপন, কর্ম দোষে উড়ে গেল ফিরে, আর না এলো পাখি। প্রেম শিখলে বাঁধা ছিল আপন, কর্ম দোষে উড়ে গেল ফিরে, আর না এলো। আমি এখন শূন্য খাঁচা নিয়ে ভবে গো, আর কত কাল রব পাখি রে, আর কত কাল রব তোরে আমি। চুমকি, তুমি? আমি। ভালা আছো নি তুমি? খুব ভালা আছি। তুমারে খুব সুন্দর লাগের। তুমি ইখানো এলান বই রইছো কেনে? জীবনর ভুলগুলা শুধরাইবার চেষ্টা কররাম। সব ভুল কিতা শুধরানি যায় নি? জানি না, চুমকি, আর কুনু রাস্তা নাই নি? রাস্তা? কিওর রাস্তা? আসলে আমি লোভে পড়িয়া। থাক, তুমার পুরান মাত হুনার কুনু ইচ্ছা নাই। আমি তো তুমার লাইফো আছলাম খালি টাইম পাস। না চুমকি, আমি শয়তানর ধুকাত পড়িয়া অন্ধ অইগেছলাম। আর অখন চউখ খুললো তে চাইরোবায় চাইয়া দেখি আমার সব দিকে অন্ধকার, সব দিকে অন্ধকার। বালা থাকিও, আমি যাইরামগি। নিজের দিকে খিয়াল রাখিও। আর হ্যাঁ, পিছনর টাইম পাসর কথাগুলা ভুলি যাইও। ও চুমকি, দেখো না, আবার নতুন করি সব শুরু করা যায় নি? করছি তো, আমি তো আবার নতুন করি আমার জীবন শুরু করছি। তুমিও তুমার জীবন নতুন করি সাজাইয়া লইও। চুমকি। হায় রে লন্ডন, হায় রে লোভ, আইজ আমার ভালোবাসা অইন্য জনর ঘরো নি। কেনে চাচা আমারে বুঝলায় না? কেনে আমি ইতা করলাম? ভাইসাব, ভাইসাব, তুমি ইনো নি? আমি আর আস্তা গাঁও তুমারে তুকাইয়ার। কেনে রে আব্দুল, কিতা অইছে? ও চাই। ও লন্ডনির বাইচ্চাগু আইছে দেশো, আর আমরার প্রতিশোধ নেওয়া লাগবো। বুঝরায় নি কিতা করছে আমরার? তুমার লাইফ নষ্ট করছে, আমার লাইফ নষ্ট করছে। আয়, আমার লগে আয়। ভাইরে বা, মন খারাপ করি কিতা করতায়? আল্লায় দুইটা ফুয়ার মনো বুঝ দিছইন, অখান শুকরিয়া। ওই রে ভাই, আল্লায় না করউক, আরো বড় ক্ষতি তো অইতো পারতো। মনাই রে, অউ ইরনরে আমি নিজর ফুয়ার লাখান পালিয়া বড় করছি। নিজে লেখাপড়া না করিয়া তারে আমি উচ্চ শিক্ষিত বানাইছি। আমার ভাইগু আশা করছে লন্ডন যাইতো। চিন্তা করলাম, হুরু ভাই, আর তো কেউ নাই আমার দুনিয়াত। নিজে জাগা সম্পদ বেচিয়া ভাইগুরে লন্ডন পাঠাইছি। অউ ভাইগুয়ে কিলা পারলো আমার ই সোনার সংসারো আগুনটা লাগাইতো? অইছে, তুমি আর টেনশন করিও না, হে ইবার শরীর খারাপ করি লাইবো। কটাই ভাই, আমি মা বাপর একমাত্র ফুয়া, বড় আফসোস করতাম, যদি আরোগু ভাই অইতো বড় ভালা অইলো অয়। যাউক, আল্লায় যা করইন ভালার লাগি করইন। না রে ভাই, সব ভাই সমান নায়, আর সব লন্ডনি সমান নায়। অউ যে আমরার আমজাদ মিয়া, এরা অইলো খানদানি লন্ডনি। নিজর ভাইয়াইন্তরে এখানো রাখিয়া নাতি-পুতি পাইলিছে, তারপরেও তারা আগলাইয়া রাখছে। এক ফ্যামিলির মাঝে ই আমজাদ মিয়ার ফ্যামিলি। ও কটাই ভাই, ইখান ঠিক কইছো, অখনো তারা এক বাতে। ও কটাই চাচা, সর্বনাশ অই গেছে রে বো। হ্যাঁ? তুই কিতা কস? কিতা অইছে রে? তুমার আক্কেল আলী আর আফজলে। হেই বেটা, টপ্পারি কস না, মানে কিতা অইছে? ও বা, তুমার ভাই আইছইন লন্ডন তনে। হ্যাঁ? আমার ভাই নি? কই আছে আমার ইরন? ও বা, তাইন বাড়িত যাওয়ার পথে আমজাদ চাচার বাড়ি বান্দা খাইলিছইন। ইতা কিতা কস? কে বানলো আমার ভাইগুতারে? তুমার দুইও ফুয়ায় বা, জলদি আও, নাইলে জানে মারিলিবা। ওই, ওই, ও মনে, আরে বা, আরে বা। আল্লায় জানো। ড্যাড। এই, ড্যাড, ড্যাড পারিস না। আজ তার লন্ডন তার ভিতরে দিয়া রাখবি। আক্কেল আলী, পারে না বেটা। ইরন না তোর চাচা। আর আমার বাড়িতে তারে বানলে, আমারই তো বদনামি বানাই দিলে। কিওর চাচা? কিগু চাচা? চাচা অইলে বেটায় আমরার অত বড় সর্বনাশ করতো পারে নি। আইজ তুমারে মারিয়া দরকার অয় দুইও ভাইয়ে সারা জীবন জেল খাটমু। ড্যাড। ও বেটাইন, আমি আরোগুর কুযুক্তিত পড়িয়া ইতা করছি রে বা। আমজাদ ভাই, আমার ভাইরে খবর দেও রে বা। কই, কই আমার ভাই? ভাইসাব রে বা, আমারে বাঁচাও, তুমার ফুয়াইন্তে আমারে মারিলিবা। কারে ভাই কইরায় আব্বা? যে অমানুষে পয়সার গরমে আমরা ভাইয়ে ভাইয়ে মাইর লাগাইয়া দিছে। দুইও ভাইরে দিয়া তুমার লগে খারাপ ব্যবহার করানি লইছে। ও আক্কেল আলী। আব্বা, তুমি ইনো কেনে আইছো? আইজ তার গেছ থাকি সব হিসাব নিকাশ আমরা উসুল করমু। ও আফজল, পারে না রে পুত, ইনো হিসাব তুমার বাপ চাচা মুরব্বি। যতউ কও বেটা আফজল, তাইন তুমার মুরব্বি, ইলা বানতে পারো না। ও মতই, বানখান খুলিয়া দেও। খবরদার মতই, ই অমানুষর বান খুলবে না। তুমি জানো না রে বা আবুল চাচা, ই অমানুষটার কথাত পড়িয়া আমার কত বড় সর্বনাশ অইছে। আমি আমার জীবন থাকি চিরতরে চুমকিরে হারাইলিছি। ও চাচা, আমি তুমার কিতা ক্ষতি করছিলাম? কেনে আমরারে লইয়া তুমি ই খেলা খেললায়? তান একলার দুষ নায় বেটা, তুমরারও দুষ আছে। কেনে ইতান শয়তানি চালো হামাইলায়, আর নিজর বাপর লগে খারাপ ব্যবহার করবো। তুই ঠিকউ কইছস মনাই, আমি আমার ভাইর গেছে তার ফুড়িগু দাবি করিলছিলাম। এই দাবি করার কারণে আমি ভাবছি না আমার ভাইয়ে ই কথার ই প্রতিদানটা ইলা দিবো। হুনো হিরণ মিয়া, তুমি পয়সার গরমে লন্ডন বইয়া যে কাম করছো, এতে হকল প্রবাসীরে তুমি কলঙ্কি বানাইলিছো। অথচ তুমাতান লাখান কয়জন মানষর কারণে সকল প্রবাসী অকল দোষী অইযাইন। আমার ভুল অইগেছে ভাইসাব, আমারে তুমরা সকলে মাফ করি দিলাও। ও মতু, দে, আমার ভাইর বানখান খুলিয়া দে। ভাইসাব। দে, দে। হুন রে হিরণ মিয়া, অউ দেখ তোর কান্দাত আমজাদ মিয়া। চাইর পুরুষ ধরি তারা লন্ডনি, অথচ তারার ব্যবহার দেখিয়া আনলে পেটর ভুক মরি যায়। ঠিক কইছো কটাই ভাই, হিরণ ভাইর লাখান কিছু মানুষ বিদেশ গিয়া কিছু পয়সা বানাইলায়। আর অউ পয়সা দিয়া চায় ঘরো ঘরো মাইর লাগে হে সর্দারি করতো। ভাইসাব, আমার গেছে মাফ করি দেও, মাইনষর সাল্লাত পড়িয়া আমি ইতা করছি ভাইসাব। আমার গেছে মাফ চাওয়া লাগতো না রে ভাই, আমি খুশি আছি, আমি খুশি আছি। ও বেটা আক্কেল আলী, ও আফজল, আমি রে বা তুমরার লগে বউত অন্যায় করছি রে বা, আমারে মাফ করি দিও তুমরা। দিলা বেটাইন মাফ করিয়া, মাইনষে তার ভুল বুঝলে মাফ করিয়া দেওয়া সুন্নত। কিন্তু আমার যে ক্ষতি অইছে মনাই চাচা, ই ক্ষতি আমি কেমনে পূরণ করমু? বাবারে, আমার সুমিরে তুমার গেছেউ বিয়া দিমু। জি না চাচা, ইটা সম্ভব নায়। আফজল। আক্কেল আলী। আব্বা, আমি যেখান করছি, ইখান আমার ভাইর ভালার লাগি করছি। আপনারারে কইরাম, যারা পৃথিবীর বিভিন্ন দেশো আছইন আর আমার হিরণর লাখান ইলা বাদ অভ্যাস আছে, দয়া করি আপনারা নিজরে বদলাউক্কা। আর ইলা আমার পরিবার আর আমার আক্কেল আলীর লাখান ক্ষতি যেন না অয়।